ও আচ্ছা, এক মাইনষে মুসল্লি অই গেইয়ে তইলে। ও রমজানর সিরাত আল্লাহ। মাহে রমজান এসেছে রহমত বরকত। আল্লাহু আকবার। আজান দের না, যাইয়েরে আসরর নামাজগিন ফরি আইগি। কিরে রে, ইলা তাড়াহুড়া গরি হডে যদ্দে? আসরর আজান দিয়ে তো, নামাজ ফইত্তাম যাইদ্দি। ও আচ্ছা, এক মাইনষে মুসল্লি অই গেইয়ে তইলে। ও রমজানর সিরাত আল্লাহ, রমজানর ফর তো আর তোয়া ফাইতো ন তোরে। ন বন্ধু, রমজান মাস আইস্যে তো, নামাজ দোয়া ফরিয়েরে এবাদত গরি থাইদ্দে এরি। এহন কি আর হেলে দুলে হাডাই থাকিম না দিন? কিরে রে, তোরা দুনোজন ইন মাঝে তর্ক গরদ্দে, কি অইয়ে দে তোরার? আঁই তো বউতক্ষণ তোরার কাহিনী দেইলাম। ভাই, ইতে আঁরে এক মাইনষে মুসল্লি হইয়েরে ঠেসার দে রে। কিরে রে, তুই তো ইতারে এক মাইনষে মুসল্লি কিল্লা হদ্দে? এই রমজান মাস ইয়ান অইলদে আঁরা মুসলিম জাতি অলর লাই ফবিত্র এক্কান মাস, এবং এই মাসর লাই বুলি আঁরা 11 মাস অপেক্ষায় থাহি। তো এই রমজান মাস ইয়ান আইলে বউত মানুষ ফাঁচ ওয়াক্ত নামাজ ফরিলে যায়। তো আঁরার সমাজর মাঝে কিছু মুসল্লি আছে, কিছু মানুষ আছে যে তারারে হেয় গরে, যে তারারে এক মাইনষে মুসল্লি হয় এবং বিভিন্ন বড় বড় হতা হয়। তো ইনত্তুন কিন্তু আঁরাত্তুন বাঁচি থাহন ফরিবো। কারণ ইতে এক মাস নামাজ ফরিরে হয়তো এর ফরর মাসত্তুন কন্টিনিউ নামাজ ফরিত ফারে, ইতে ভালা অইত ফারে। এই রমজান মাস ইয়ান অইলদে আঁরার লাই শুধরাইবার মাস। এই রমজান উন আঁরা হেলে দুলে হাডাইলে ন অইবো। উন আঁরাত্তুন সুন্দরভাবে এবং নামাজ দোয়া ফরি, ইবাদত গরি রমজান উন আঁরাত্তুন শেষ গরন ফরিবো। কারণ আঁরার লাই ইবা অইলদে রহমতর মাস। এত্তুন আরো বার গিয়ে হই দিয়ুম দি, আর হনো কিয়ারে ন ফিটকে, কি আঁই আজিত্তুন কিয়ারে ফিটকে জানো, এবং কি আঁই আজিত্তুন নামাজ দোয়া যাইয়ুম। আচ্ছা ওডো, তুই ইতার হতা কিছু মনে ন গরিস। আঁরার এই বর্তমান সমাজর মাঝে ইতারার মতো হদুন মানুষ আছে যারা ভুলর হারণে এইসব হতাগিন হয়। তো তুই অদে নামাজ ফর, এই রমজান মাস ইয়ান সুন্দর গরি এবাদতর মাধ্যমে হাডা এবং রমজানর ফরও তুই নামাজ ফরিবি। তো আঁর অডিয়েন্স অলর উদ্দেশ্যে হইয়ুম, অবশ্যই অবশ্যই অনরা এই রমজান মাস ইয়ান এবাদতর মাধ্যমে এবং বাকি কুসংস্কার হতা বাদ দিরে অনরা অবশ্যই অবশ্যই এই রমজান মাস ইয়ান সুন্দর গরি হাডাইবেন এবং এই ভিডিওগো বেগ্গুনে জানিবেল্লা বুলি অবশ্যই শেয়ার গরি দিবেন এবং বেগ্গুনরে জানাই আঁর সালাম, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।